ముగ్గురు కాలేజ్ స్టూడెంట్స్ మాట్లాడుకుంటున్నారు. దాంట్లో ఒక స్టూడెంట్ ఖచ్చితంగా మనిషిని సృష్టించింది ఒక మెకానికల్ ఇంజనీర్, ఎందుకంటే మనిషి శరీరాన్ని కీళ్ళ జాయింట్తో పలిష్టంగా పర్ఫెక్ట్గా తయారు చేయబడి ఉంది కాబట్టి అని చెప్పుకొచ్చాడు. ఇది విన్న రెండో స్టూడెంట్ కాదు కాదు ఖచ్చితంగా మనిషిని సృష్టించింది ఒక ఎలక్ట్రికల్ ఇంజనీర్ అని చెప్పన్నాడు, ఎందుకంటే ఒంటి నిండా కరెంటును పాస్ చేసే నరాల్ని పర్ఫెక్ట్గా డిజైన్ చేసి తయారు చేసింది కాబట్టి. అంతలో అక్కడే లావుగా ఉండే మూడవ స్టూడెంట్ నోట్లో బర్గర్ ముక్క పెట్టుకుంటూ మరీ అన్నాడు, మనిషిని తయారు చేసింది ఖచ్చితంగా ఫెయిల్ అయిన ఒక సివిల్ ఇంజనీర్ అని, ఎందుకంటే నోట్తో మొదలైన పైపుని లోపల ఒంటి నిండా తిప్పి చివరికి వచ్చే లోపల ఏం చేయాలో అర్థం కాక సులభ్ కాంప్లెక్స్ని ఆధార్ కార్డ్ని ఒకే పైప్తో కలిపేసి అని చెప్పన్నాడు.